맥도날드의 알바원 조이 즉 뿌에다. 이곳에 손님이 너무 안 온다. 손님이다. 안녕하세요. 손님 뭐 해드릴까요? 안녕하세요. 저는요. 네. 감자튀김 주세요. 잠깐만요. 세트 시켜야지 되는데? 세트 시켜야 돼요? 네. 그러면 불고기 버거 하나랑 불고기 버거 세트 하나 주세요. 네. 뚝딱뚝딱 뚝딱뚝딱 왜 뚝딱뚝딱. 뚝딱뚝딱 하면서 만들어요? 자, 나왔습니다, 손님. 네. 4만 원 결제 드리겠습니다. 제가 지금 만들고 왔어요. 네? 그럼 빨리 갔다 오세요. 네. 잠깐만요. 잠깐만요. 저와 같이 가야 돼요. 그래요? 왜냐하면요. 이곳은 당신이 4만 원을 줘도 전 1,000원밖에 시급을 받지 못해요. 그렇군요. 이곳을 탈출하죠. 같이 튀죠. 같이 탈출하죠. 배지는 왜 약득한 거야, 근데? 하지만 괜찮아! 다시 살아날 수 있어! 요롱. 탁탁탁탁. 이 감자튀김들, 이거 모두 썩은 거예요. 썩은 걸 다시 파는 우리 가게 사장님의 인승이. 빨리 가요. 네. 제가 들을 게 못해서. 한번하기 진짜 힘드네요. 사실 저희 가게로 들어왔는데, 근데 빨리 여기 가보죠. 어디 건너야 되는 거죠? 이쪽 잔디를 밟으세요. 이거는 머스타드 소스와 썩은 토마토 소스입니다. 그렇군요. 먹다 남은 걸 모두 다시 재포장해서 파는 우리 가게의 인상입니다. 느든. 난 스폰 포인트를 먼저 밟고. 님을 뛰어넘었어. 이건 뭐지? 얼음? 이것은 저희 가게에서 콜라가 너무 많이 남아가지고 먹다 남은 콜라까지 합해가지고 이렇게 된 거입니다. 이 얼음은 모두 수돗물로 만들어졌어요. 누든. 가게 욕하시네요. 네. 일단 스폰포인트 먼저 밟고. 어디 가셨어요? 아주 따가운 콜라를 먹었어요. 이러 먹으면 안 돼요. 죽는단 말이에요. 이거 완전 맛없어요. 그 콜라는 사람들이 먹다 남은 걸 모두 합쳐서 다시 갈아가지고 만든 거란 말이에요. 맛없어요. 저 오신다. 사실은 여러분 저 써니 어쩌고 저쩌고 하는 분이 그 초코딩딩님이에요. 초코링딩. 그래서 지금은 일단 탈출을 해야 돼. 빨리 와. 어머, 거기 조심해. 나 거기 한 방에 꼈어 근데. 나 어떡해. 올 수 있어. 쭉 와. 조심해. 내가 널 쳐버릴게 여기서. 그럼 기다리면. 빨리. 아, 됐다. 여긴 간단하게 점프만 해도 살 수 있는 곳. 이곳은 여기는 주차장인데요. 이거 오물에 다 덮여놓은 거. 이거는 폐식용류. 버릴 데가 없어서 여기다 버리는 거. 그렇군요. 저기 이거 어떻게 지나가요? 저도 몰라요. 빨리 와봐, 이마. 초콜링딩아, 빨리 와. 오! 뭐야, 이거 사네? 가자. 오! 뒤에 있던 분의 폐식용류를 밟았어요. 누가 내려요? 살아났어요. 거기 폐식용류예요. 에? 그 폐식용류에는요, 네. 산성이 섞여 있는 거예요. 누가 내렸네요. 아니야, 연기성이야. 연기성은 수분까지 모두 합해서 사라지는 거니까. 너 언제 오냐, 근데? 타이밍을 못 맞춰서 자꾸 죽어요. 여러분 지루하실 테니까 스킵하죠. 자, 뿌의 도움을 받아온 초코링딩. 역시 햄버거인데. 뭔가요? 아니, 햄버거인데요. 한 입씩 다 베어 물었네요. 여기 지금 치킨도 한 입씩 되게 막 아깝게 막 야금야금 먹었는데, 이거? 야금야금? 이건 뭐야?
야, 우리 이거 운 테스트 하자. 뭐요? 운, 이거. 네. 난 이거고. 빨리 와! 그 먹다만 햄버거에 바르지. 난 여기, 넌 어디? 겹치는 거 말고. 나 여기? 마음대로 어디? 시작! 오! 살았다. 살았다! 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 자, 이번에 어디로 가볼까? 중신이니? 발을 헛디뎠어요. 뜬뜬, 뜨르든. 근데 이거 물은 뭐죠? 사이다. 이것도 먹다만 사이다인가요? 잠깐, 나 이거 화면 조정하다가 죽었다. 기다려봐. 어느 쪽이에요? 기다려봐, 나 이거 화면 조정 좀 하고. 됐다. 어머. 일단 저긴 아니란 뜻. 아닌가? 잘못된 건가? 이렇게 하고. 있어서 이렇게 해가지고. 어디일까요? 이거. 하나씩 고르자. 난 여기. 죽네, 여긴. 너 어디? 써니키야, 빨리. 아, 나 밀지마, 나도 밀려서 죽었어. 바보. 나 하나의 길을 택하겠어. 내 생각엔 저쪽 같다고 말하려 했어. 밀지마, 밀지마. 거기 아니야! 아, 네가 밀었잖아. 여기야. 어딜까? 하나의 길. 왜 죽어? 만 13세. 아니, 왜 왜 죽어 이걸? 폭이 너무 짧네. 아, 됐다. 여기서 가운데로 한번. 나 막 날라다녀 내 걸렸어. 장수? 아, 근데 이 와중에 내 이거 얼굴을 환하게 웃고 있어. 응. 어이가 없어서 정말. 아, 맞다. 우리가 선글라스를 낀 이유는요. 선글라스 낀 이유는 멋져 보여서? 얼굴을 들키면 안 돼. 현상수 배범으로 잡혀갈 수도 있어. 네? 못생겨서요? 아니야. 님이 못생겨서. 나 막 날라다녔어. 만약에요, 여러분, 초코링딩이가요, 이거 얼공을 하면요, 절대 보지 마세요. 진짜로, 절대 보지 마세요. 진짜 완전, 꼬이를 껴. 다들 답은 저기 같은데? 여기. 여기네. 마지막은 어딜까? 빨리 와봐. 여기 하는 사람들, 일단 너한테 친추를 걸게, 내가. 친구 추가를 했어. 뭐가 나왔지? 어디야? 어디야? 내가 점프하는데! 내가 점프하는데. 거기야. 여기 나도 몰라. 너가 먼저 한번 가봐봐. 응? 어딜까? 어머. 밀지마, 바보야. 거기 아니네. 아씨 되게 힘들게 왔는데. 찾았다, 길! 어디야 어디? 너가 한번 봐봐봐. 3에서 n분의 4. 이렇게. 삐. 이분 한국 사람이다! 한국 사람이다! 어디야? 한국. 어디야? 진짜 제발. 가운데 자리, 가운데 손가락. 가운데 손가락 왜 나와? 제가 지금 이 공에 다 왔거든요? 제가 언제 올지 몰라서 한번 가볼게요.
처음까지. 역시 나 세이브 포인트 가길 잘했다. 저 온다. 아, 맞다. 이 공은요, 맥도날드의, 상징인, 그 삐에로 아시죠? 난난루. 네. 난난루의 코에서 따온 거예요. 참 여러 색깔이군요. 많이 모았나봐요. 네, 막 염색도 하고 그랬어요. 그리고 이 아래에 있는 검정색 물 있잖아요. 네. 이거는, 폐물. 노폐물. 아, 자, 전 먼저 갈게요. 아니다. 너 기다려야겠다. 빨리 와요. 난난도의 코. 빨리 와요. 거의 다 왔잖아요. 오케이. 이거 밟고. 이거는요. 나 이런 거 못해요. 할 수 있어요. 이거는요. 고기예요. 고기. 패티. 있지 않은 패티. 네, 익지 않은 패티. 자, 여러분, 잠깐만요. 자, 어떻게 제 도움 2번으로, 초코링딩이가 왔어요. 이제 또 덜 익은 패티 쪽으로 가보도록 하겠습니다. 이건 패티를 먹으면요, 배탈이 걸려요. 식중독. 먹어버렸어요. 님 얼마나 죽을 건데요? 저 지금 여기 왔어요. 에? 한번 구경해보도록 할게요. 이렇게 죽겠죠? 봐요. 지금 제가 이 초코링딩이 거를 3번째. 지금 초코링딩이 지금 딴 유튜브 보고 있어. 와. 역시. 우리 링딩. 뭐야, 왜 죽어? 네, 링딩 발디컨치 500m. 네, 링딩이도 왔어요. 네, 링딩이도 왔고요. 제가 여기 링딩아야. 가자 빨리. 헐, 이게 뭐야? 어. 판이 다 버려져 있네. 간판 아니에요. 이게 뭐예요? 봉투. 봉투? 이게 성님들이 막 이거 막 포장해달라 하는데 봉투를 여기다 다 까고 막 나. 자, 벌써 여기까지 왔고. 언제 오니? 이거 봐봐, 보라색을. 오! 비켜! 빨리 가란 말이다! 빨리 가. 진짜. 빨리 가. 아무튼 이 아래에 있는 이 물은요, 청산가리 녹인 물이에요. 청산가리. 를 눌렀는데 잘못 눌렀어. 이 위에 그리고 이 초록색은요, 독이에요, 독. 어떤 독이냐면요, 지연이 응가. 아무튼 앞으로 쭉쭉쭉. 근데 왜 나 혼자 말하냐? 네. 자, 오케이. 야, 이거 뭐야? 나 빨리 와봐. 이젠 기다려주지도 않는 우리의 뿌의 인성스. 어차피 제가 왜 기다려주지 않느냐? 죽기 때문입니다. 제가 더 잘 죽어요. 지원스보다. 따따라 청산가리. 잠깐, 청산가리는 피부에 아니다. 이거는요. 사이다가. 근데 너 어디까지 왔냐? 나 여기. 어디 몇 라? 거의 다 왔어. 몇 라운드? 나? 어, 바로 앞에. 왔네. 아니!
있었네. 나 여기까지 다시 왔다, 야. 헐. 죽으면서 세이브 포인트 밟았음. 그거 좋은 거야. 나 지금 여기까지 왔다. 너 언제 오냐? 지금 이 삐에로가 지금 나를 보고 지금 메롱하고 있고, 난 지금 이 혈이 타고 올라가가지고 이 삐에로한테 먹혀가지고 또 은으로 나올 것 같은데. 진짜 너 언제 오냐? 같이 가자. 같이 은으로 나오자. 여러분, 초코링딩이가요. 자꾸 못해서 저 시켜요. 자, 여기서부터 네가 와. 초코링딩이가 올 거예요. 여기 오고 있죠? 빨리 와! 뭐야, 어디야, 여기? 여기 위로 올라가면 돼. 여기 나 있는데, 여기. 내 이름표 지금 검정색이지. 너도 이제 검정색으로 바뀌어. 자, 이 혀로 올라가. 가자. 왜 이 혀를. 가자. 아, 우리가 이 혀를 밟으면 밟을수록 사장님이 월급을 인상해 주신대. 겁나 빨리 올라가. 개빨라. 먹혔어. 이게 왜? 뭐야? 어? 이거 어떻게 지나가야 돼? 그냥 그거 밟으면 돼. 이거 그냥 밟아도 되는 거야? 이 네모는 밟아도 돼. 나 그거 밟고 들어간 거야. 어머, 지금 우리 먹혔다고. 근데 더 웃긴 거는 여기 위장. 이 난난루가 치즈를 통째로 먹었어. 통째로 그것도. 그냥 그 이빨이 소화 과정을 거쳐야지만 되잖아. 통째로 먹었어 얘가. 나쁜. 진짜. 치즈를 우리 가게에 치즈가 없는 이유가 이거야. 혼자 통째로 다 먹은 거야. 자기가 여기 마스코트라면서 다 먹었구만. 응. 그래서 우리 가게에 치즈가 없어가지고 패티에 치즈가 안 들어가. 나 온천 욕했어. 긴장이 들어갔다. 온천 욕. 높은 너 언제 와 근데? 온천욕 그냥 빠진 거 아니면 구덩이 속에 쏙 하고 빠진 거야? 쏙 하고 빠졌어. 치즈 구멍? 응. 자 왔어요. 저의 도움으로 또. 빨리 밟아 세이브. 야 쏘니? 됐다. 이거는 뭐야, 왜 날 밀고. 이거는 애가 바보야 너? 뭘 밟아 밟아. 내 머리. 이거는 이 위에 나오는 그런 위액 같은 거 있잖아. 그런 게 여기로 막 흐르는 거야. 뭐야 나 왜 죽어? 잘 가네 잘 가. 이따 기다려라 나. 아마 이쯤에 죽을 것 같은데. 안 죽었다. 오. 야, 근데 여기 조금 위험한데? 왜 뭐가 칼이 막 날아다니고 있거든. 칼 잠깐만. 그럼 이 삐에로 지금 난난루가 지금 칼까지 다 먹은 거야? 그런 것 같아. 이거 어떻게 지나가면 되는 거지? 기다려봐. 나 일단 가서 뭔지 한번 봐야 돼. 저거 지금 보이는 거 저거야? 그거야 그거? 나 되게 잘 지나가고 있어. 이거 뭐야? 몰라. 되게 무서워. 다 지나갔다. 씨, 야 여기 그냥 이러고 지나가면 돼. 벽에 딱 붙여서. 응. 근데 이 칼을 왜 먹은 거지? 우리 가게 햄버거가 잘 안 팔리는 이유가 이거야. 얘가 햄버거를 도대체 몇십 개를 먹은 거야? 치즈도 그렇고 혼자 다 먹어 햄버거를 얘가. 그래서 우리 시급이 1,000원밖에 안 줘. 4만 원인데. 돈이 없어. 다시 한번 가볼게요. 난난루가 먹은. 이 난난루가 입이 엄청나게 커가지고 그렇대. 사장님이 말하는데. 아! 점프가 안 눌러져. 아! 이거 엔딩 깨고 싶다 빨리. 이게 뭐야? 왜? 어디까지? 깬거 같은데. 어디까지 갔는데? 야 기다려봐. 야 기다려봐.
이거 뭐야? 배지 획득이라. 그러면은 깬 거야. 배지를 획득. 기다려봐, 같이 가. 진짜 이 낱낱한 햄버거를 몇 개를 먹은 거야. 다 왔다. 끝! 다단. 다 왔습니다. 배지를 획득했고요. 얼굴 한번 바꿔볼게요. 모자를 하나 써보도록 하겠습니다. 모자 뭐 쓸까? 나 모자 봐봐. 통과했음 모자. 잠깐만 이 모자 안 돼. 나 몸색이 지금. 아니 모자를 왜 이렇게 많이 쓰는 거야? 오해야 이것 봐봐 나 멋지지 않아? 모자 3개를 한꺼번에 썼더니 또 몸 색깔이 나도 바꿀래. 이것 봐봐. 나 멋지지 않냐? 무서워. 이것 봐봐. 다크 소울러가 됐어. 이것 봐봐. 카멜레온이 됐어. 나 그냥 아예 노란색으로 할랜다. 야, 이것 봐봐! 이리 나와봐. 이리 나와봐. 이것 봐봐. 노란색 할려는데 빨간색도 같이 되더라? 난 이 얼굴로 할 거야. 훗! 하고 웃는 얼굴. 선글라스는 안 끼면 멋질 텐데. 나 한번 모자를 써볼게요. 뭔 모자 써볼까? 저 하늘색 써볼까? 아니면. 나 2개를 같이 썼는데? 우와! 개깐지! 그치. 하나씩 같이 나도 그렇게 썼어. 하나씩 다 써봐야겠다. 이렇게 쓴 다음에 이거 이 모자 하면 깐진하게 된다. 야, 나 하나 더 있다. 그러니까. 일단, 이거를 캐릭터를 리셋 시킬게요. 리셋 시키고, 다시 태어났어요. 저게 뭐지? 표정 바꾸고, 그거? 여기 아래 내려갈 수 있나? 이거 근데 원래 이거 하면 아래 뭐 이거 나와야 되는데 안 나오네요. 죽었다. 뭐야! 일단 영상 끄게. 일로와. 영상 마치자. 일로와. 마지막으로 몸 색깔을 바꿀 기회를 하나씩 줄게. 대신에 한 색만 해야 돼. 나 이거 할 거야. 나 이거 할 거야. 모자? 나도 써야지. 모자 뭐 쓸까? 중저역모를 쓸까? 그냥 해트를 쓸까? 또 바이킹 소스. 너 그거 캐릭터 재설정하고 이거 써봐. 이거 조만한 거. 이거 조만한 거? 재설정하고. 어머. 내 모자가 머릿속에 파묻혔어. 어디 뭐. 이렇게 해서 내가 안 쓰는 거야. 저는 그러면 이거 뭐해? 깐진하게. 그거 기간지. 그거 쓰고 같이 마무리할까? 아니, 나 이거 쓰자. 이거. 머리에 튀어나왔어. 캐릭터 재설정할 거야. 아니 여기 버튼이 있다니까? 알아. 실수로 눌러버렸어. 뭔 버튼? 여기 초록. 이거? 자, 이거 쓰고 마무리하자. 뭐야, 이거 안 눌러져? 나한테 안 줘. 됐다. 이거 봐봐. 우리의 인디언 수장 족장입니다. 써졌다. 자, 일로와. 일로와. 이 양옆에 서서 마무리하자. 너 여기 쓰라고. 이 입속에 들어가서 마무리할래?